মুসলমান ঘরে ছেলেমেয়ের আব্বারা এক হয়ে যান। আল্লাহ নবীর দল, সাহাবাদের দল, আহলে সুন্নাত ওয়াল জামাত। এ যুবকেরা, ১,৫০০ কিছু কম বেশি আগে আল্লাহ নবী যখন বিদায় হজে গিয়েছিলেন, আল্লাহ নবী জানিয়েছিলেন আনা খাতিমুন নবী, আমি শেষ নবী, আমার পরে কোনো নবী আসবে না, আখিরি নবী আমি, আমার পরে কোনো রাসূল আসবে না। সাহাবা হযরত এই কথা শুনে আল্লাহ নবী জিজ্ঞাসা সাহাবারা বলেছিলেন ইয়া রাসূলুল্লাহ হাবিবাল্লাহ, তাহলে দিনের দাওয়াত কারা দেবে? আল্লাহ নবী আবু দাউদ শরীফে জানিয়ে দিলেন ইন্নাল্লাযীনা মাসূলি उम्मती अला रसी कुल्ली मियाती सनाती मैज़ादिदुल दीनहा। 100 साल आगे या बाद में मुजाद्दिद आएंगे, वो दिन की दावत देंगे, नबी नहीं आएंगे, आप दिन का दावत जो देंगे वो मुजाद्दिद होंगे। मेरे मुर्शिद मुजाद्दिद ज़मान थे हज़रत अबू बकर सिद्दीक़ अल कुरैश हाशिमी। ए যুবকেরা, আব্বারা, তরুণেরা, ওই বিদায় হজ আল্লাহ নবী বলেছিলেন আমার উম্মত দাবিদারদের মধ্যে ৭৩টি দলে বিভক্ত হবে, ৭২ জাহান্নামী হবে, একটি জান্নাতি হবে। সাহাবারা জিজ্ঞাসা করলে ইয়া রাসূলুল্লাহ হাবিবাল্লাহ, কোন সা দল জান্নাত মে যাएंगे? নবী বলেছিলেন যে দলে আমি আছি, আমার সাহাবারা রয়েছে, ওই দলটা হলো জান্নাতি দল। যে দলটা কোরআনের ভাষায় হিজবুল্লাহ, হাদিসের ভাষাতে আহলে সুন্নাত ওয়াল জামাত। আরো জোরে বলুন সুবহান। আল্লাহর কাছে শুকরিয়া আদায় করেন যে আমাদেরকে আল্লাহ সুন্নি জামাতের অনুসারী করেছে। দুনিয়ায় বহু দল আছে, থাকবে, আসবে। কথা বুঝে আসছে? প্রতিটা দলেই আলেম আছে, থাকবে। আলেম জরুরি নয়, আলেম জরুরি নয়, সমাজদার আলেম জরুরি। শুধু আলেম জরুরি নয়, সমাজদার আলেম জরুরি। আজ আমাদের ঘরে আল্লাহ বড় দয়া করেছে, তাই তো আমরা নবীর গোলাম নিজেদের ঘরে মনে করছি। কেন নবীর গোলাম হওয়াটা বড় কিসমতের ব্যাপার। কেন নবীর গোলামকে জাহান্নাম পুরাতে পারবে না, सूरज क़यामत दिन झलसाते पारबे ना। जो गुलाम मदानी हो, सूरज उसको क्या झलसाएगा, खुद ही डूबा जाएगा। और जहन्नम उसको क्या जलाएगा, जो गुलाम मदानी होगा। जोरे बोलुन सुभान अल्लाह। সেই হিসাবে আমার রাসূলের গোলামি করুন। কাজ কাম করতে এসেছেন, জানি এখন কাজের পরিস্থিতি খুবই খারাপ। আল্লাহ আপনাদের রুচিতে কারবারে বরকত দিক। বর্তমান যে গভর্নমেন্ট আছে আল্লাহ তাকে হিদায়াত করে দিক, বলুন আমিন। কেন সে তো মুসলিম মারার জন্য খুঁটে পড়ে লেগেছে। আমার আল্লাহ যদি তাকেই মুসলমান করে দেয় কত সুন্দর হয়ে যাবে। কে কাকে মারে তখন দেখা যাবে। এজন্যে বদদোয়া করতে নেই, দোয়া করতে হয়। কেন আমার রসুল কখনো বদদোয়া করেন, দোয়া করেছে। আমিও দোয়া করি আল্লাহ যেন ওকে হিদায়াত করে দেয়। ইমানের কলেমা এমনি তো আর্ধেক মুসলমান মতো হয়ে গেছে, সালোয়ার পাঞ্জাবি পরলে যা হেভি দেখতে লাগে, তা পুরোটাই যেন হয়ে যায়, বলুন আমিন। আল্লাহ কবুল করে নেন, বলুন আল্লাহুম্মা আমিন। তো ভাইয়েরা আমার, কটা বাস স্যার বলবো নাকি? হ্যাঁ জি ঠিক আছে, আপনারা বলছেন যখন আমি বলছি। সমস্যা হয়ে গেছে, কালকে পুরো রাতটা আমার ঘুম হয়নি। 3টে জলসা ছিল আমার কালকে, 3 जगह प्रोग्राम किए हैं कल। हर रोज 2-2 जगह प्रोग्राम करते हैं, कभी कभी 3-3 जगह हो जाते हैं। 2 तो प्रोग्राम पूरा साल में ही है। 2019 साल तक हमारा 2-2 प्रोग्राम हो गया। 20 साल में प्रोग्राम की दावत देने आ रहे हैं, मगर 20 साल की प्रोग्राम नहीं कर ले रहे, क्योंकि हम PhD करने के लिए 2 साल छुट्टी लेंगे। मुजाद्दिद ज़मान अबू बकर पर डॉक्टरेट करेंगे, PhD करेंगे। तो कल 3 प्रोग्राम किए थे, तो पूरा रात सो नहीं पाए, क्योंकि 6 बजे टिकट था, 7 बजे। এই জন্য একটু সমস্যাও হচ্ছে, কথা বলতেও কষ্ট হচ্ছে। তারপরও এতগুলো মানুষ যখন আপনারা কাজ কাম ছেড়ে নবীর কথা শোনার জন্যে, নবীর গোলামের মুখ থেকে এসেছেন যখন, অবশ্যই আমি বলবো, অবশ্যই বলবো, আমার রসুলের মিলাদের কথা বলবো। যে কথা বলছিলাম, হযরত ইব্রাহিম খলিলুল্লাহর কথা বলতে গিয়ে রয়ে গেছিলাম, মনে আছে তো?
হযরত ইব্রাহিম নবী কাবা শরীফ তৈরি করছেন। যে পাথরটার উপরে দাঁড়িয়ে দাঁড়িয়ে কাবা করে, ওই পাথরটা সিস্টেম এমন ছিল, ওই পাথরটা আস্তে আস্তে ওঠে, আস্তে আস্তে নামে। কাবা শরীফ তৈরি হয়ে এসছে, এমন সময় ইব্রাহিম নবী হঠাৎ করে আমার নবী সাল্লাল্লাহু আলাইহি সাল্লাম ইসমাইল আলাইহিস সালাম তিনিও পাথরকে ধরিয়ে ধরিয়ে দিচ্ছে। সেই পাথরটা আজও মক্কা শরীফে আছে, ঠিক না বেটি? যেটাকে মাকামে ইব্রাহিম বলে। এখানে যারা হাজি আছেন প্রত্যেকটা হাজিকে জিজ্ঞাসা করে देख लीजिए, हर हाजी को पूछ लीजिए 7 मरतबा तवाफ करने की बाद उस मकाम इब्राहिम के पास 2 रकात नमाज पढ़ना होगा, पढ़ना ही होगा। तो वहां तो पत्थर है, वहां पत्थर है, वहां नमाज पढ़ने से शिरक नहीं होगा। वहां अगर यह मुर्शिद की कदम में जब चुमा देंगे वो बोल रहे शिरक हो जाएगा। कथा बुझছেন না বোঝেন না? ওখানে इबादत की नियत में खड़े होते हैं, 2 रकात सलात की नियत में खड़े होते हैं, मगर वह एक पत्थर भी है और वो पत्थर इब्राहिम नबी का पैदाल का निशाना है, इब्राहिम नबीर पाয়ের চিহ্ন নিশানা। সেই জায়গায় 2 রাকাত নামাজ পড়তে হচ্ছে, সেখানে বলছে শিরক হবে না, পড়তেই হবে। আর এখানে আমরা আমাদের বুজুর্গ, আমাদের উস্তাদ, আমাদের ইমাম, আমাদের আম্মা, আমাদের আব্বাজান তার কদম মুসি করবে, একটু চুমা দেবো, বলছে শিরক হয়ে যাবে। নাউযুবিল্লাহ মিন জালিক। খুব বোঝার চেষ্টা করুন, ইন্নামাল আমালু বিন্নিয়াত, নিয়তটাই সবচেয়ে বড় জিনিস। মোটেই আমরা পাথরকে সেজদা করি না, আমরা সেজদা করি আল্লাহকে। কিন্তু এই পাথরটার ইজ্জত আল্লাহ দিয়েছে, ঠিক না বেটি? তো এই পাথরটার ইজ্জত কেন? ওই পাথরটা হাকিকাতে কি? ওই পাথর তো হাকিকাতে ইব্রাহিম নবীর পায়ের ছাপ, কিন্তু হাকিকাতে ওখানে ইব্রাহিম নবীর ব্যাপার না নবী মুহাম্মদ রাসূলের ব্যাপার? কোনটা ব্যাপার? কেন ইব্রাহিম নবী তো সারা মক্কায় ঘুরেছে, पूरा मक्का तो पत्थर ही पत्थर है, दूसरा तो कोई पैदाल का निशाना नहीं है, एक ही तो निशाना है, একটাই আছে এবং আল্লাহ সেটাকে মাহফুজ করে রেখেছে। नबी मोहम्मद सल्लल्लाहु अलैहि वसल्लम तो पत्थर निकालने का है, काबा में 360 पत्थर थे, सबको निकाल दिया, मगर उस पत्थर को नबी ने महफूज करके रखा, हजारे अस्वद को भी रखा। इस पत्थर की राज क्या है? ये पत्थर रहस्यटा की? हकीकत में ये पत्थर इब्राहिम नबी की पैदाल का निशाना तो है, मगर उस पत्थर की निशाना तब हुआ जब इब्राहिम नबी उसके पर खारे होके मौलूदुन नबी बना रहे थे। तब खुदा ने कहा पत्थर तो इस हक को अपने सीने में निशाना बना ले, मैं तुझे महफूज रखेंगे। जरे बोलूं सुभान अल्लाह। ওই পাথরের উপর দাঁড়িয়ে দাঁড়িয়ে ইব্রাহিম নবী আমার রসুলের মিলাদ করেছিল, আমার নবীকে চেয়েছিল, নবীর আগমনের কথা বলেছিল। আমার আল্লাহ তাই পাথরটাকে বলেছিল তুই তোর বুকের মধ্যে একটা চিহ্ন করে নে, পৃথিবীর বুকে কিয়ামত পর্যন্ত লোক আসবে আর দেখবে যে এই পাথরে দাঁড়িয়ে দাঁড়িয়ে ইব্রাহিম নবী মুহাম্মদ রসুলের আহমদের কথা বলেছিল। জোরে বলুন সুবহানাল্লাহ। কি বলেছিল ইব্রাহিম নবী? ও রব্বি আল্লাহ, শুনেছি একটা নবী আসবে, আখিরুজ জামান হবে, যিনি রিসালাতের শেষ পয়গম্বর হবে, যিনাকে আপনি সবার আউয়াল তৈরি করেছেন, সবার আখিরিতে পাঠাবেন। এ যুবকেরা, বারা তরুণেরা, এখানেও একটা রহস্য আছে। সবসে পহলে ওকে সবসে আখির মে কিউ আয়া? সবার প্রথমে সে সব থেকে শেষে কেন এলো? अगर कोई कहे जे काल ईद होगा, तब इमाम साहब दुनिया वालों पूछेंगे चांद देखा है? नहीं, चांद उठा सोना है। दूसरा आदमी, फिर 2 आदमी आया, काल ईद होगा। दुनिया वाला पूछेंगे चांद देखा है? नहीं, सुना है। जो लोग बोल रहे हैं चाँद काल ईद होगा, এই লোকগুলোর কথার কোনো মিথ্যা নয়, পুরো ইয়াকিন করা যাবে। 100% এরা সত্য বলছে,
फिर भी सुना है देखा नहीं, सुना है देखा नहीं। हर कोई आया, चाँद देखा नहीं सुना, चाँद देखा नहीं सुना। इसी टाइम इसी वक्त एक आया है, ईद होगा। चाँद देखा या सुना नहीं, मैं खुद देखा है। जोरे बोलूं सुभान अल्लाह। अबर कोई दूसरा आया है, ईद होगा, देखा या सुना नहीं सुना। जब सुनने वाले की बारी थे तब तुझे बोलना चाहिए था। अब तो देखने वाला मिल गया तो सुनने वाले का कोई कीमत नहीं होगा। এই জন্য সমস্ত নবীরা এসে বলেছে আল্লাহ আছে, আল্লাহ আছে। দেখেছেন না শুনেছি, দেখেছেন না শুনেছি, দেখেছেন না শুনেছি। নবী মোহাম্মদ আরবি সাল্লাল্লাহু আলাইহি এসেছে, আল্লাহ আছে, দেখেছেন না শুনেছেন? আরে আমি দেখেছি, জোরে বলুন সুবহানাল্লাহ। এখন যদি কোনো নবী আবার এসে বলে আল্লাহ আছে, দেখেছেন না শুনেছেন? না শুনেছি, আর গুরুত্ব থাকবে? দেখাওয়ালা যখন সাক্ষী পেয়ে যায়, শুননেওয়ালা সাক্ষীর গুরুত্ব দেখাওয়ালার মতো হয় না। এই জন্য আল্লাহ আমার রসুলকে লাস্টে পাঠিয়েছে। হযরত ইব্রাহিম নবী যে দোয়াটা করেছিলেন, ও রব্বি আল্লাহ পাক, শুনেছি একটা নবী আসবে যিনি সব থেকে শেষে আসবে। আল্লাহ আপনি আমাকে ওই নবী দাদা বানান, ওই নবীটাকে আমার খানদানে পাঠান, আমার বংশে পাঠান। আল্লাহ পাক ওই নবী দাদা আমাকে বানান। ও ইব্রাহিম, কেন তুমি ওই নবীর দাদা হতে চাইছো? আল্লাহ পাক সামিউম বাসির, আল্লাহ সবই জানে। যদি কত পতন না হতো তুমি আমি জানতাম না। এ যুবকেরা, তরুণীরা, আব্বারা, এ নবী পাকের দিবানারা, নবী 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 নবী, আমার নবীকে চিনে নাও। আল্লাহ আমার নবীকে কি করেছে, কেন এই নবীকে তুমি চাইছো? হযরত ইব্রাহিম নবী বলেছিলেন কাল কিয়ামতের ময়দানে সমস্ত নবীরা হযরত নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের গুণগান গাইবে। সবাই আমার নবীকে দেখতে থাকবে, আমার নবীর প্রশংসা করতে থাকবে, আমার নবীর আলা মাকাম হবে, আমার নবীর দরজা সবার উপরে হবে, আমার নবীর স্থান সবার উপরে হবে। আমার নবীকে সবাই দেখতে থাকবে, আমার নবীর গুণগান হতে থাকবে, আমার নবীর চর্চা হতে থাকবে। ও রব্বি আল্লাহ, ওই সময়তে আমি ইব্রাহিম দাঁড়িয়ে গিয়ে বলবো, ওই যে নবী মুহাম্মদ রাসূল, উনি হলেন, উনার আমি দাদা জান হো। কিয়ামতের দিন আমি নবী ইব্রাহিম নবী বলে গৌরব করার থেকে, নিজেকে জাহির করার থেকে আমি নিজেকে বেশি খুশি মনে করব নবী মুহাম্মাদের দাদু বলে বলাতে। তাহলে আমরা কি খুশি নয়? কিয়ামতের দিন বলবো আমরা হলাম ওই যে নবীর তারিফ হচ্ছে, ওই নবীর গোলাম আমরা। এতে কি আমরা খুশি হব না? আমাদের আল্লাহ কত ইজ্জত দিয়েছে। আজকে সেই নবীকে মিটিয়ে দেওয়ার জন্যে ইহুদি খ্রিস্টানদের চক্রান্ত চলছে। দুটো চক্রান্ত করেছে। একটা হলো ইসলামকে সন্ত্রাসের আখ্যা দাও। পশ্চিমা মিডিয়া রেডি হয়ে আছে, যখনই কিছু হবে হেডলাইনে মুসলমান, হেডলাইনে মুসলমান। পশ্চিমা মিডিয়া মুসলমানদের মধ্যে কিছু কুলাঙ্গার আছে, সেগুলোকে হেডলাইনে দেখিয়ে পৃথিবীর বুকে নবীর ইসলামকে মিটাতে চাইছে। দ্বিতীয় নম্বর হলো মুসলমানদের অন্তরে যে নবীর প্রেম আছে, ওই প্রেমটাকে আস্তে আস্তে কাড়ার জন্যে মুনাফিক কিছু সমাজে ছাড়া হচ্ছে। এই রকম একটা জায়গায় দাঁড়িয়ে থেকে আমাদের ঈমানকে বাঁচাবার জন্যে আরো বেশি বেশি করে নবীর ওপরে দরুদ সালাম, নবীর আলোচনা, নবীর মাহফিল, নবীর মাউলুদ শরীফে বসা উঠা আলোচনা করা আরো বেশি বেশি করে দরকার। আল্লাহ নিয়ে কোনো ইখতিলাফ নাই, ইখতিলাফ যত রাসূল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামকে নিয়ে। ঠিক না বে ঠিক? কেন আমার নবী আসাতে ঈসা নবী, মুসা নবী, সমস্ত নবীর দাওয়াত বন্ধ হয়ে যায়। সবাইকে নবী মুহাম্মাদের দ্বীনের উপরে ঈমান আনতে হয়েছে। এজন্য সেই সকল নবীর উম্মত দাবিদারদের মধ্যে যারা ধর্মগুরু আছে তাদের বড় আঘাত হয়েছে। তারা আমার নবীর উম্মতদের মিটাবার জন্য বড় ষড়যন্ত্র চালাচ্ছে। তাই কখনো কখনো ছলে বলে কোলে কৌশলে আমার নবীকে মরা বানাবার প্ল্যান চলছে, যে নবী তো মর গয়ে, মদিনা में जाके क्या फायदा होगा, ला हौला वला कुव्वता इल्ला बिल्लाह। ये सब कोशिश चल रहा है, अगर कोई शख्स मान ले सरासर वो काफिर हो जाएगा।
उसका नमाज, उसका रोजा, उसका हज सब बेकार हो जाए। সেই হিসাবে আমার নবীকে চিনতে হবে। তারিখ পড়ুন, ইতিহাস গাওয়া দিচ্ছে। যখন এজিদ বলেছিল, এজিদ বলেছিল হতভাগা ফাটা কপালে জাহান্নামী, এজিদ বলেছিল যে 3 দিনের জন্য মদিনাকে তোমাদের হালাল করে দিলাম। তার সৈন্যদেরকে বলেছিল 3 দিনের জন্য মদিনাকে হালাল করে দিলাম। কি গো, এজিদকে জাহান্নামী বলাতে অসুবিধা আছে নেই কারো? কেন এখন এজিদের নামে সৌদি আরবে মাদ্রাসা হচ্ছে। আবার অনেক লোক আবার সৌদির দলিল দেয়, শুধু সৌদিতে এই হয়, সৌদিতে ওই হয়, সৌদিতে ওই হয়। सऊदी हमारे लिए दलील नहीं है, हमारे लिए दलील कुरान और नबवी सुन्नत नबवी मोहम्मद सल्लल्लाहु अलैहि वसल्लम है। जोरे बोलो सुभान अल्लाह। सऊदी का जो ग्रैंड मुफ्ती है अभी कुछ दिन पहले बोला जी इजराइल के बारे में गवाह दिया, इजराइल के साथ युद्ध करना हराम का, ইসরায়েলের সঙ্গে যুদ্ধ করা নাকি হারাম। সৌদির গ্র্যান্ড মুফতি বলছে। অথচ এই সৌদি, এই ইসরায়েল সারা পৃথিবীর মুসলমানকে শেষ করতে চাইছে। শুধু মুসলমান নয়, সারা পৃথিবীর সমস্ত জাতিকে মিটাতে চাইছে। তাহলে আজকে সেই ইসরায়েলের বিরুদ্ধে লড়াই করা বলছে হারাম, সৌদির মুফতি ফতোয়া দিচ্ছে, মেনে নেবেন নাকি? এখনো চক্রান্ত চলছে। আজকে যাক, আমি তো বেঙ্গল অ্যাসোসিয়েশন মুজাদ্দিদিয়া ওয়েলফেয়ার অ্যাসোসিয়েশনের পরিচালনায় জলসা, আপনারা মেহমান বোম্বাইয়ের, তাই বেশি কিছু বলছি না। আমার দেশে হলে আমি খুব ভালো করে বলি না, আস্তে মুক্তাদায় হাল বুঝতে হয়, আস্তে। আমার কেউ কিছু করতে পারবে না, কেন আমার জন্য আমার আল্লাহ আল্লাহ রসুল আছে। কথা বুঝছেন না, বোঝেন না? আমার মালিক নবী মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আমার জন্য দোয়া করে দেবে, আর আমার সৃষ্টি মালিক আমার আল্লাহ সাইয়ুল কাদির, তিনি আমায় বাঁচিয়ে দেবে। আমি আমার নিয়ে প্রশ্ন করছি না। এই যে একটা কত সুন্দর মাহফিল হচ্ছে, এটা প্রতি বছর হোক, এটা আপনারা চান, ঠিক না বেটি? এটা হোক। এতটুকু বললাম, সৌদি আমাদের দলিল নয়, দলিল হলো কোরআন সুন্নাহ নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কথা বুঝে আসছে? আর এই দুটো ইজমা কিয়াস, এই দুটোর বাইরে ইজমা কিয়াস নয়, এই দুটোর মধ্যেই হলো ইজমা কিয়াস। যেমন দধি বলতে পারেন, দুধ ছাড়া দধি নয়। কথা বুঝে আসছে? এটা সিস্টেম তৈরি হয়েছে। এখন আমি যেটা আপনাদের কাছে বলবো, একটা তারিখের কথা বলি। আল্লাহ নবী হায়াতুন নবী, এ ব্যাপারে একটা কথা বলি। এ যুবকেরা, এ নবী পাকের প্রেমিকেরা, ও বোম্বাই থাকনেওয়ালা रहनेवाला বাঙালি মুসলমান ও বাঙালি মুসলমান মুমিন মুমিনাত গণেরা শুনে রেখে দি, আল্লাহ নবী দিন দুনিয়ার বাদশাহ হাবিবুল্লাহ ইয়াকনাতে মদিনার জমিনেতে আজও নবী আমার সশরীরে তোমার আমার জন্য হায়াতুন নবী আল্লাহ দরবারে কেঁদে দোয়া চায়, ইয়া রব্বি হাবলি ইয়া উম্মতি ইয়া উম্মতি। যখন এজিদ তার সৈন্যদেরকে বলে দিল, এজিদের সৈন্য সামন্তরা আল্লাহ নবীর ভালোবাসার মদিনার নবাবীকে 3 দিন ধরে বন্দী করে রেখেছিল। মদিনার নবাবী শরীফের মধ্যে 3 দিন পিশাব পায়খানা, দুম্বা উট ছাগল ভেড়া বেঁধে আল্লাহ নবীর মদিনার নবাবী 3 দিন নামাজ ইকামত আযানকে বন্ধ করে দিয়েছিল। এই ছেলেরা যুবকেরা ইতিহাস জেনে নাও, ইতিহাস জেনে নাও। এখনো করেছিল কারা? তারাও কালেমা পড়নেওয়ালা। এখনো করেছিল কারা? তারাও নামাজ পড়নেওয়ালা। এখনো করেছিল কারা? তারাও নবীর কালেমা পড়নেওয়ালা। কিন্তু একটা পার্থক্য, তারা শুধু মুসলমান নয়, তারা হলো মুনাফিক মুসলমান। বুঝছেন তো নাকি? তাহলে মানুষ 3 ধরনের: মুমিন মুসলমান যারা নবীর আশিক জান্নাতি, মুনাফিক মুসলমান যারা সব থেকে নিকৃষ্ট জাহান্নামী, আর গায়ের মুসলমান তারাও জাহান্নামী। কথা বুঝছেন তো নাকি? তাহলে এরা সব করত, কিন্তু এরা মুনাফিক। 3 দিন ধরে মদিনা নবাবী শরীফের নামাজ ইকামত আযান বন্ধ। তো শুধু তাই নয়,
মসজিদে খচ্চর গাধা উট বেঁধে পিশাব পায়খানা করিয়েছে আমার নবীর মদিনার নবাবিতে। অথচ রসুল বুখারী শরীফ মুত্তাফাকুন আলাইহি হাদিস, বুখারী মুসলিমে আছে, হযরতে আনাস থেকে রায়াত, হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু থেকে রায়াত। अल्लाह नबी बोलेছেন जो शख्स मदीना के बारे में যে ব্যক্তি মদিনা সম্বন্ধে হামলা করা ছক কষবে, মদিনায় হামলা করা ছক কষবে, হামলা করেনি, হামলা করা ছক কষবে যে মদিনার উপর হামলা করব, আমার নবী বলছে খোদা उसको जहन्नम में देके इस तरीके से पिघलाएंगे जो शीशा के शीशा की बोले আপনাদের এখানে शीशा, शीशा যেমন আগুনে দিলে গলে যায় ওই রকম যে মদিনায় হামলা ছক করবে আল্লাহ তাকে জাহান্নামে দিয়ে ওইভাবে গলাবে যদি হামলা ছক করে। আর এজিদ হুকুম করেছে যে মদিনাকে 3 দিন হালাল করে দিলাম, যা খুশি করো, তাহলে এজিদ জান্নাত যাবে। এখন সবাই মিলে যদি দোয়া করি, এই সবাই মিলে দোয়া করলে এজিদকে জান্নাতে ঢোকাতে পারবো? যে যে দোয়া করবে শেষে জাহান্নামে ঢুকে যাবে। এই কথা বুঝছেন না, বোঝেন না? কেন মুনাফিকের জন্য দোয়া চাইতে নেই, আয়াত নাজিল হয়েছে মুনাফিকের জন্য দোয়া চাইতে নেই। বোঝার চেষ্টা করুন। যখন মদিনা নববীকে অ্যাটাক করে ফেলে, আল্লাহ রসুল একজন তাবিঈ উম্মাত ছিলেন, তিনি মদিনা নববীতে জিকির করছিলেন। জিকির করেন তো আপনারা, উযকুরুল্লাহ যিকরান কাসীরা, মুর্শিদ কেবলা দরবারে বসে বায়াত হয়ে আল্লাহ, এই বাঁয়ে স্থানে 2 আঙ্গুল নিচে গোস্তের টুকরা আছে, এই কলবকে পরিষ্কার করার জন্য জিকির করেন তো। তো এই সময় উনি নিজের জানকে বাঁচাবার জন্য আল্লাহ নবীর মদিনার নববীর মধ্যে এক জায়গায় গোপন হয়ে যায়, লুকিয়ে পড়ে। 3 দিন পরে তুরস্ক, আজও তুরস্ক বিশ্বের মুসলমানদের হয়ে সুন্নি উলামা, তারা সুন্নি মুসলমান, তারা আজও চিল্লাচ্ছে। এরদোগান আজও চিল্লাচ্ছে, আল্লাহ তার হায়াত দারাজ করে, বলুন আমিন। তো সেই পিরিয়ডও তুরস্কর মুসলমানেরা, সুন্নিরা, নবীর প্রেমিকরা এজিদ বাহিনীকে হাঁটিয়ে দিয়ে মদিনা নববীর ইজ্জত আবরু হিফাজত যখন করে, তখন ওই সময় ওই তাবিঈ উম্মাতটা বলেছিলেন, আমি অবাক হয়ে গেলাম, 3 দিন মদিনা নববীর আযান ইকামত নামাজ বন্ধ ছিল ঠিকই, কিন্তু প্রতিটা নামাজের টাইমে টাইমে ওক্তে ওক্তে আল্লাহ নবীর কবর মুবারক থেকে আযান ইকামত নামাজের আওয়াজ আসতো। জোরে বলুন সুবহানাল্লাহ, আরো জোরে বলুন। আমার নবী যখন মেরাজে গিয়েছিলেন, বুখারী হাদিস, নবী নিজে দেখেছিলেন হযরতে মুসা কালিমুল্লাহ কবর মুবারকে নামাজ পড়ছে। মুসা নবী হতো না, আমার নবী যদি না হতে, মুসা নবী তো নবুয়াত মিলা, মুহাম্মদ নবীকে নবুয়াত কে ওয়াস্তে নবী মুসা যদি কবরে নামাজ পড়তে পারে, আমার নবী বেশক কবর মুবারকে জিন্দা আছে। জোরে বলুন সুবহানাল্লাহ, নারে তাকবীর, নারে রিসালাত, ইয়া রাসূলুল্লাহ, হিজবুল্লাহ, সুবহানাল্লাহ সুবহানাল্লাহ। हर नबी नबुआत मिला है मोहम्मद की झूली से, हर सिद्दीक सिद्दीकियात मिला है मोहम्मद की झूली से, हर शहादा शहादियात मिला है मोहम्मद की झूली से। जो मोहम्मद की झूली में ने, वो तो खुदा की दरबार में नियामत ही नहीं। सब कुछ तो खुदा ने मोहम्मद की झूली में दे दिया, मोहम्मद से दुनिया वालों को मिलता है। তাহলে কবরে যদি নবী হযরতে মুসা কালিমুল্লাহ নামাজ পড়তে পারে, আমার নবী কি পড়তে পারে না? ছেলেরা, বাপিরা, আব্বারা, নওজওয়ানেরা, আরেকটা কথা বলি শুনে, যেদিন দুনিয়াকে আল্লাহ পাক ধ্বংস করে দেবেন, এ যুবকেরা, আল্লাহ পাক हजरत जिब्राइल की दुनिया जमीने पाठाबेन। ओ हजरत जिब्राइल दुनिया जमीने जान, আমার হাবিবকে নিয়ে শুন। আজকে দিনে আমি আল্লাহ পাক আমার হাবিবের নূরের মাথাতে শাফাতের তাজ পরাবো। তবে একটা কথা এখানে মনে রাখবেন, নবীকে আল্লাহ শাফাতের কিন্তু পাওয়ার দিয়ে দিয়েছে। शफाअत की एजेंट नबी को मिल चुका है। हाँ,
চেষ্টা করছি तो भाई को माঝে माঝे बांग्ला बेरिए क्वेश्चन की कर बोलने की तो कोशिश कर रहे हैं, फिर भी बांग्ला बोलने की आदत है, बांग्ला आ रहा है। नबी को सफात, नबी के सफात की एजेंट मिल चुका है, क्योंकि एक हदीस है, एक रोज मेरे नबी सहाबा से गुम हो गए, तो दूसरा दिन जब सहाबा हुजूर को नबी मिला तो सहाबा हुजूर ने जिक्र किया, रसूल अल्लाह हबीब अल्लाह आप काल कहाँ थे? या रसूल अल्लाह हबीब अल्लाह हम लोग तो बहुत परेशान हो गए थे, न जाने क्या हो गया मेरे नबी को। तब मेरे नबी ने जिक्र किया, मेरे साहबी सुनिए, मेरे खुदा के साथ मेरी बड़ी सीक्रेट गुफ्तगू हो रहे थे, जुरे बोलूं सुभान अल्लाह। तो साहब हजरत ने अर्ज किया, या रसूल अल्लाह हबीब अल्लाह क्या गुफ्तगू है? तब मेरे नबी ने जिक्र किया, खुदा ने फरमाया, मेरे दोस्त कहिए आपका उम्मत में से कितनी उम्मत को मैं जन्नत दे? আপনার উম্মতের মধ্যে থেকে কতজনকে জান্নাত দেব? हम सब बंदे हैं अल्लाह के, मेरे नबी भी अल्लाह के बंदे हैं। एक बंदे की जन्नत जहन्नम जाने की फैसले दूसरे बंदे के साथ खुदा क्यों मशवरा कर रहे हैं? इस यहीं पर पता चलते हैं हम सब भी बंदे हैं, मेरे नबी बंदे हैं, मगर दो बंदे खुदा की पास एक जैसी नहीं है, जुरे करो सुभान अल्लाह। इसीलिए तो खुदा हम सब के साथ गुफ्तगू नहीं करते, मेरे नबी के साथ करते हैं। तब मेरे नबी ने कहा, ऐ मेरे मौला, ऐ मेरे अल्लाह, आपका तो बंदा है, जिसको चाहिए जन्नत आता फरमा दे, जिसको देंगे वही खुश हो जाएंगे। फिर भी मेरे खुदा ने कहा, मेरे दोस्त तू फरमा कितने को जन्नत दे? मैं एक ही सवाल का जवाब दिया, अल्लाह आपका तो बंदा है, आपको जितना चाहिए। फिर भी मेरे खुदा ने कहा, मेरे दोस्त तू फरमा कितने को जन्नत दे? मेरे नबी ने तीसरी बार एक ही सवाल का जवाब दिया, मौला ये सब तो तेरा है, जो तेरा मर्जी है, जिसको चाहिए तू जन्नत दे, जिसको देगा वही के नसीब खुश होगा। तब मेरे खुदा ने कहा, मेरे हबीब मैं तुझ पर खुश हो गए, मैं तुझको दो चीज देना चाहते हैं, उस दोनों के दो चीज तो हम बोलेंगे, उस दोनों के बारे में तुझे एक को लेना होगा, या तू सफात लेंगे या तू पैकेज लेंगे, कोटा। आधा उम्मत 3 भाग, 2 उम्मत जन्नत जाएंगे या आधा उम्मत जन्नत जाएंगे, या 100 करोड़ उम्मत जन्नत जाएंगे, 1000 करोड़ उम्मत जन्नत जाएंगे। एक पैकेज होता है और दूसरा है सफात। तो उसको बोल क्या लेना है? साहबा हुजूर ने सुन रहे, मेरे नबी ने कहा, ऐ मेरे अल्लाह मुझे सफात चाहिए, जोरे बोलो सुभान अल्लाह। तो साहब हजरत ने जिक्र किया, रसूल अल्लाह आपने कोटा क्यों नहीं लिया? अगर आप आधा ले लेते तो हम लोग तो जरूर मिल जाते। तब मेरे नबी ने क्या कहा, देखो कितना मोहब्बत करते हैं। मेरे नबी ने तब कहा, है मेरे साहबे सुनिए, जब रोजे महशर के दिन कोटा लेंगे, 100 करोड़ लेंगे, 200 करोड़ लेंगे, वो कोटा जब खत्म हो जाएगा, इसी वक्त अगर मेरी एक उम्मत आके कहा, मेरे नबी मेरे लिए सफात करना, मेरे लिए गुस्तगी खुदा की पास दरख्वास्त करना, तो मेरा कोटा जब खत्म हो जाएगा एक के लिए भी नहीं कर सकेंगे। मगर जब सफात लिया, इसका कोटा कभी खत्म नहीं होगा। जब तक मैं सफात करते रहेंगे तब तक मेरे खुदा मेरे उम्मती को जन्नत देते ही रहेंगे। जोरे बोलो सुभान अल्लाह, आरो जोरे बोलो सुभान अल्लाह। कुरान मजीद में खुदा ने एक आयत जिक्र किया, और सौफ यूती का रब्बु का फतरदा। इस आयत की तफसीर देखिए, तफसीर जलालाइन शरीफ में खुदा क़यामत के दिन अपनी कुदरती ताकत से 2 सिंहासन बनाएंगे। एक में खुदा अपनी कुदरती बैठना, कि खुदा का बैठना तो कुदरती बैठना बैठेंगे। दूसरा मेरे रसूल को कहेंगे आप बैठिए। मेरे नबी कहेंगे, ऐ मेरे मौला आज मैं बहुत परेशान है, मैं बहुत परेशान टेंशन में है, मेरे उम्मत का क्या हाल होगा? तब मेरे खुदा ने कहेंगे, ऐ मेरे दोस्त आज तुझे मालूम नहीं है
मैंने वादा किया वला सौफ यूती का रब्बुका फतरदा, आज वो वादा हम पूरा करेंगे। इसीलिए तुझे बैठने के लिए कहा। मेरे दोस्त उधर बैठ जा, और इशारा करने लगा तेरे उम्मत को जाने के लिए, बोल जन्नत में आगे से जाएंगे, मैं तुझे देखने रहेंगे, जब तक ना तो खुश होंगे तब तक तेरे उम्मत को मैं जन्नत भेजेंगे। जोरे बोलून सुभान अल्लाह, आरो जोरे बोलून सुभान अल्लाह। नारी दिबे সেই নবীর উম্মত আমরা, সেই নবীর উম্মত। নবীকে মোহাব্বত করেন। কি হলো মাইকে? দরুদ শরীফ আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। ঠিক হয়েছে? ঠিক হয়ে গেছে মাই? ও আচ্ছা আচ্ছা আচ্ছা, ঠিক আছে ঠিক আছে, অবশ্যই। ये भी नबी का सुन्नत है, देश को मोहब्बत करना, वतन को मोहब्बत करना, वतन की रूस को मानना, ये शरीयत का ही हुक्म है। क्योंकि हम लोगों का जो मुल्क है हिंदुस्तान, इंडिया, भारत, इसका जो संविधान है, आइन है, वो किसी मजहब की विरुद्ध नहीं है। मगर कोई नेता लोग विरुद्ध करते हैं, वो अपना मर्जी है, अपना मामला है। इसीलिए हम सबको मुल्क को मोहब्बत करना होगा। क्योंकि मेरे नबी खुद अपना मुल्क के लिए आंसू बहाया। जब मेरे नबी मक्का से लेके हिजरत यस्रिफ में जा रहे थे, तो मेरे नबी बार बार, हर बार मक्का की तरफ मुंह घुमा के आंसू बह रहे थे। मेरे मक्का तुझे छोड़ के मुझे जाना पड़ा। इसीलिए देश को, वतन को सच्चा मोहब्बत करने वाला तो नबी का गुलाम ही हो सकता है। जोरे बोलूं सुभान अल्लाह। नबीर गुलाम रही पारे तो नबी मोहम्मद सल्लल्लाहु তিনি নিজের দেশকে ভালোবাসার মোহাব্বত করা দেখিয়েছে। তো যাক ভাই, আমি আর আলোচনা বাড়াচ্ছি না, কেন এই অবস্থা আলোচনা করা আর দোয়া করার ব্যাপার আছে। তাবারুক, এত মানুষের জন্য তাবারুক করেছেন নাকি? তাবারুক আছে? আচ্ছা আচ্ছা, अच्छा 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 अच्छा। তো ভাইরা আমার, এই যে মাহফিলটা হচ্ছে জশ্নে ঈদে মিলাদুন নবী, এতে আপনারা খুশি না বেজার? কারা কারা খুশি একটু হাত তুলে দেখান। আলহামদুলিল্লাহ আলহামদুলিল্লাহ। প্রত্যেকে নিজের নিজের পকেটে হাত দেন। কথা বুঝলেন না? कुछ चंदा देना होगा, जेब में हाथ डालिए, जिसका जो मर्जी है। हाँ नहीं नहीं, थोड़ा पैसा निकालना होगा। अपना अपना पकड़ में हाथ डालिए, जेब में, दूसरा की बात नहीं है। हजरत कह रहे अगर बोल दीजिए, नहीं तो मोबाइल निकाल लेंगे। ठीक है, अपना अपना जेब में हाथ डालिए, जिसका जो मर्जी है। मेरे नबी के जश्न ईद मिलादुन नबी में फायदा क्या है? अन्नियामतुल कुब्रा अलल आनाम। वक़ाल अबू बकर सिद्दीक़ मन अनफ़क़ दिरहमन अला क़िराअति मौलूदुन नबी सल्लल्लाहु अलैहि वसल्लम काना रफ़ीक़ी फ़िल जन्नत। हज़रत अबू बकर सिद्दीक़ रसूल की जो पहले सहाबी है, हज़रत अबू बकर सिद्दीक़ ने जिक्र किया, जो मौलूदुन नबी में 1 दिरहम देंगे, वो जन्नत में मैं अबू बकर की रफ़ीक दोस्त होंगे। जोरे बोलन सुभान अल्लाह। तो नबी के मौलूद शरीफ में देना, अबू बकर की जन्नत की दोस्त बन जाना। जोरे बोलूं सुभान अल्लाह। इस विश्वास पर, यकीन पर, विश्वास पर आप लोग अपना अपना जेब में हाथ डालिए, जिसका जो मर्जी है निकालिए। वो जो इंतजामी है, रुमाल घुमाएंगे, आप लोग चादर लेके जाइए, चादर लेके जाइए। कारा আছে? না না, আবার কিসের জন্য এটা বলতে? সুন্নি মসজিদে নাকি বলছি? না, কতবার হবে এই করতে আমি এসেছি নাকি? এসেছি কপালে হাত বুলোন, আল্লাহ শুকর করে বলছি। হ্যাঁ তো ভাইয়েরা আমার,
हम जहां से आए हैं बंगाल से, बंगाल में तारीख गवाह दे रहे हैं, बंगाल में कोई नबी नहीं आया। और जलसा का चंदा हो गया, चादर घुमाया। अभी जो इटा अभी जो सुन्नी मस्जिद खुदा का घर है, इस मस्जिद के लिए जिसका जो मर्जी है कुछ कुछ थोड़ा थोड़ा दे दीजिए। मस्जिद के लिए, सुन्नी मस्जिद है, मस्जिद के लिए दीजिए। जो दुनिया में खुदा का घर बनाएंगे, रसूल ने कहा खुदा उसके लिए जन्नत में घर बना के रखेंगे। जोरे बोलो सुभान अल्लाह। जो हम कहने जा रहे थे, हाँ चादर, जो हम बोलने जा रहे थे, बंगाल की तारीख में कोई नबी रसूल पैगंबर नहीं आए थे, तो बंगाल में इस्लाम फैलाया किसके वसीले से? बंगाल में जो मस्जिद है, मदरसा है, टूपी है, दाढ़ी है, कुरान है, रसूल की मोहब्बत है, जिक्र मुस्तफा होता है, जिक्र औलिया होता है, जिक्र हुसैन होता है, ये किसके वसीले से हुआ? आप सबको जानना जरूरी है। 100 साल आगे या बाद में नबी ने कहा नबी और नहीं आएंगे, आप आएंगे मुजद्दिद। बंगाल में जो इस्लाम फैलाया वो मुजद्दिद ज़मान अबू बकर सिद्दीक अल कुरैश अल हाशिमी के वसीले से बनाया, फैलाया। जोरे बोलो सुभान अल्लाह। बंगाल में लोग, मुसलमान की लोग, आदमी लोग धोती पहनते थे, महिला लोग सिंदूर भी देते थे, घर में थोड़ा मूर्ति भी रखते थे। तब बंगाल में अहले रसूल कुरैश खानदान में हाजी मुस्तफा मदानी, जिसके नाम से एक डिस्ट्रिक्ट भी है मदानीपुर, उसकी खानदान में उन्हें भविष्यवाणी करके गए थे, जो मेरे एक खानदान में लड़का होंगे 7 पीढ़ी के बाद जो मुजद्दिद होंगे। जोरे बोलो सुभान अल्लाह। जिसका नाम अबू बकर होंगे। जोरे बोलो सुभान अल्लाह। यहाँ जो मुजद्दिद अल्पेसानी है, मुजद्दिद अल्पेसानी का लड़का हजरत मासूम रब्बानी, उसके हाथ में हजरत हाजी मुस्तफा मदानी ने बयात मुरीद हुआ था। जोरे बोलो सुभान अल्लाह। तो जो कहने जा रहे हैं, बंगाल में इस्लाम फैलाया हजरत अबू बकर सिद्दीक अल कुरैश अल हाशिमी रहमहुल्लाह हुजूर के वसीले से। नाम के पहले हम लोग जो मोहम्मद लिखते हैं, आज से 2.5 साल पहले बांग्ला में सब नाम के आग मोहम्मद नहीं लिखते, सिरी लिखते थे। तो मेरे अबू बकर, मेरे दादा की बाबा अब्बू कहने लगा मोहम्मद लिखना चाहिए, सिरी नहीं, मोहम्मद। आज भी कोई बंगाली RSCS रिकॉर्ड उठा के देखेंगे तो नाम के आगे में सिरी मिलेंगे। मेरे अबू बकर ने सिखाया मोहम्मद लिखो। जोरे बोलो सुभान अल्लाह। ऐसी तकरीर करना, मस्जिद बनाना। मेरे जो गांव है फुरफुरा शरीफ, यानी उस जगह का नाम पहले था बलिया बसंतीपुर। वहाँ एक जालिम बादशाह थे जो अपने पूजा पर बहुत जुल्म अत्याचार करते थे। मेरे दादा, मेरे 20 साल मतलब पीछे वाला दादा जो है, जो 10 सालों की खिलजी जो दिल्ली में हुकूमत चलाते थे, उसकी टाइम में हजरत हाजी मुस्तफा मदानी अल कुरैश अल हाशिमी तब वहाँ बलिया बसंतीपुर आए थे। वहाँ एक युद्ध हुआ था, जिहाद हुआ था। उसके सिलसिले से अल्लाह मुसलमान को फतेह दिए, तो जालिम बादशाह हाथ गए। तब उन लोगों ने कहा फर्र फरा, फरसी लफ्ज है, यानी खुशी खुशी, उससे हो गया फुरफुरा, बाद में हुआ शरीफ। यानी जहाँ पवित्र रूह है, शहीद भी है, ज़बाना मुजद्दिद भी है, इसलिए फुरफुरा शरीफ। फुरफुरा शरीफ मेरे गांव है, उसमें वहाँ एक मस्जिद है जहाँ 960 साल से जुम्मा का नमाज चला हुआ आ रहा है। जरे बोलो सुभान अल्लाह। हम उस जगह का लड़का है। यहाँ दिल्ली में बहुत, बम्बई में बहुत उलिया है। अब जो है गए थे हाजी अली हजरत की दरबार में, और बहुत उलिया है, बरेली में है, यूपी में है, दिल्ली में है, हर जगह इस्लाम की आमान चैन फैलाया पीर मशाइख हजरत ने।
इसको यकीन कर, इसको ना मनने का कोई जगह नहीं है। हर जगह इस्लाम फैलाया पीर मसाइक ने। अभी हिंदुस्तान की बात देखिए, ख्वाजा गरीब नवाज ने इस्लाम लाया है। इससे पहले आए थे हजरत, इतिहास तारीख ने गवाह दे रहे हजरत उमर फारूक के अमल में आए थे, मगर वो गरीब नवाज महीनुद्दीन चिश्ती अजमेरी संजाली हुजूर के बारे उसीले से इस्लाम फैलाया। जोरे बोलूं सुभान अल्लाह। तो बहुत इतिहास है फुरफुरा शरीफ का। आज भी सऊदी में एक चिट्ठी किए थे मेरे दादा के अब्बू मुजद्दिद जमान, सऊदी में एक चिट्ठी किए थे। वो चिट्ठी आज भी हमारे लाइब्रेरी में है। सऊदी हुकूमत को चिट्ठी किए थे, जहाँ वो क्या कहते हैं, हुको ना क्या कहते हैं उसको, जे कीटान की पे खाई ना सब आगे कर रखे, तो हुक्का, हुक्का को जायज कर दिए थे। तो मेरे दादाजी ने चिट्ठी किया था उसको वहाँ बंद करने के लिए। वो चिट्ठी भी आज भी हमारे फुरफुरा शरीफ हिजबुल्लाह जो लाइब्रेरी है, उस लाइब्रेरी में अभी है। जो बस्सा ने चिट्ठी किया था, वो बस्सा की भी चिट्ठी आज भी है। तो इसी फुरफुरा बहुत प्राचीन युग से चले आए हैं, बहुत दिन से वहाँ इस्लाम का चर्चा है। तो आप लोग भी यहाँ का जो रहने वाला है बम्बई का, हम लोग तो नबी को नूर मानते हैं, शफाअतुन नबी मानते हैं, हयातुन नबी मानते हैं, नबी की मौलूदुन नबी करते हैं, या नबी सलाम अलैका खारे होके नबी को सलाम भी देते हैं। हम लोग तो करते हैं, फतिहा शरीफ करते हैं। अब तो यहाँ फतिहा शरीफ होगा तो फतिहा शरीफ भी करते हैं। और जब मैयत हो जाते तो मैयत की जनाजे की बात कतार छोड़ के दुआ भी मांगते हैं। और जो है सब आप लोग भी है शायद करते हैं यहाँ का लोग, अल्हम्दुलिल्लाह। तो एक ही बात है, हम लोगों का उस्ताद अलग है, मगर हम लोगों का मसला एक ही है, नबी और साहब हजरात की अहले सुन्नत अल जमात। जरे बोलूं सुभान अल्लाह। ऊपर जो बांग्लादेश है, बांग्लादेश में कभी कभी हम जाते हैं तकरीर करने। बांग्लादेश में हमारे जो मुजद्दिद है अबू बकर सिद्दीक, जिसको हम मानते हैं, उनका मानने वाला फॉलोअर बांग्लादेश में 12 से 13 करोड़ आदमी है बांग्लादेश में, उनको मानते हैं। हमारे बंगाल में 4 कोटी मुसलमान है। इस 4 कोटी मुसलमान से 3.5 कोटी से भी ज़्यादा मुसलमान ये हम लोग जो सिलसिला में है अहले सुन्नत अल जमात फुरफुरा, इसी सिलसिला में चलते हैं इंशाअल्लाह। কি দিচ্ছে কোনো কি পয়সা নিচ্ছে নাকি? ও আচ্ছা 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 আলহামদুলিল্লাহ। তো যাই হোক ভাই, আমি সংক্ষেপ করছি কেন আগেই বলেছি, আজকেও আবার এসেছি যখন একটু আল্লাহর ওলিদের দরবার একটু ঘুরবো। কেন ওলিয়া আউলিয়া আমাদের আকিদা, আমরা হাদিস শরীফ থেকে পড়েছি, विश्वास करते हैं, मानते हैं। औलिया औलिया दुनिया से जाने की बात, दुनिया में जितना पवार उन लोगों का खुदा ताकत देते हैं, उससे भी जाने की बात ज़्यादा ताकत बढ़ जाते हैं। जरे बोलो सुभान अल्लाह। इसीलिए आज जब आए हैं आसपास में जो औलिया औलिया का रौज़ा है, तो हम जाएंगे ज़ियारत करने। आज तो पूरा रात फिर भी कट जाएगा, नींद तो नहीं होगा। फिर काल मुल्क घर में जाके, काल भी 2 जलसा है, 2 प्रोग्राम काल भी है रोज। फिर भी आप सबको एक आवाज दे रहा हूं, 21 फरवरी कलिकता सातरागाछी में एक फुरफुरा से अहले सुन्नत अल जमात एक बहुत बड़ा कॉन्फ्रेंस कर रहे हैं हम सब। एजेंडा ही है इस्लाम और संतरास। दूसरा एजेंडा ही है मेरे मुल्क का संविधान और गिरुआ संतरास। इसीलिए एजेंडा में हम लोग एक बहुत बड़ा कॉन्फ्रेंस कर रहे हैं। कलिकता सातरागाछी जो हमारा मुल्क में है,
शायद हम लोगों का इरादा है 2 लाख से भी ज्यादा आदमी होंगे इंशाल्लाह। আপনারা তো এখানে আছেন, ফুরফুরা শাহ আহলে সুন্নাত ওয়াল জামাত নামে একটা ঐক্য আমি তৈরি করছি, নিশ্চয়ই আপনারা জানেন। আমার লক্ষ্য বাংলায় 20 লক্ষ যুবককে একটা প্ল্যাটফর্মে আনবো। উদ্দেশ্য হলো ইসলাম বাঁচাও, উদ্দেশ্য হলো দেশ বাঁচাও, উদ্দেশ্য হলো গরিব অসহায়দের সাথ দাও। আমি প্রত্যেকটা ডিস্ট্রিক্টে অনাথ আশ্রম তৈরি করছি। অলরেডি আমার মূল গ্রামে ফুরফুরা শরীফে 100 বিঘে জায়গা কিনছি, অলরেডি 40 বিঘে কিনা হয়ে গেছে, 26 বিঘে আমি বাইনামা করেছি। ওখানে বিশাল হসপিটাল তৈরি করব, সবাই ভেলোরে যায় ইনশাল্লাহ। আমার মকসাদ ফুরফুরা শরীফে সবাই চিকিৎসার জন্য যাবে। এবং ইনশাল্লাহ যেভাবে আমাকে মানুষ ভালোবাসে, বাংলার লক্ষ নয় কোটি কোটি মানুষ আমাকে যুবকরা ভালোবাসে, আমার ইনশাল্লাহ ওখানে একটা বিশাল সুন্নি মার্কাজ অর্থাৎ দ্বীনি প্রতিষ্ঠানও তৈরি করব। সেখানে 10-12 হাজার মানুষ একসাথে পড়তে পারবে, হোস্টেল সহ, যেখানে পুরো সুন্নাতে নবাবীর আদর্শ অনুযায়ী ইউনিফর্ম থেকে শুরু করে শিক্ষা সব কিছু, যাদের ঘরে রসুলের সোলজার তৈরি করে বিভিন্ন জায়গায় ছেড়ে দেবো, তারা নবীর সেনা হয়ে ঘুরে বেড়াবে, নবীর পক্ষে কথা বলবে। এই মাকসাদ নিয়ে ফুরফুরা শরীফ আহলে সুন্নাত ওয়াল জামাত নামে একটা আমি সংগঠন আমি তৈরি করেছি। ইনশাল্লাহ 2 साल 5 महीना हुआ। এই 2 साल 5 মাসের মধ্যে 2.5 লক্ষর উপরে আমার ছেলেরা মেম্বার হয়েছে, এখনো চলছে ইনশাল্লাহ। আমাদের যে 3 দিন আমাদের ফুরফুরা শরীফ একটা 3 दिन जलसा হয়, 21, 22, 23 बांग्ला मास फाल्गुन मास में 21, 22, 23 वहाँ एक रोज में 50 लाख आदमी लोग आते हैं। कोई औरत लोग नहीं आते, सिर्फ मर्द लोग आते हैं। एक रोज 50 लाख लोग होते हैं 3 दिन में के। अच्छा, हर जुमा में तो आदमी लोग आता है, 3 दिन वहाँ बहुत बड़ा जलसा होते हैं। नबी पाक सल्लल्लाहु अलैहि वसल्लम मिलादुन नबी होते हैं। तो এই জন্য আমি ওই কি বলে হাওড়া জেলায় যে প্রোগ্রামটা করছি সাঁতরাগাছিতে, আপনারা চাইলে নেটে দেখবেন, ওয়েবসাইটে দেখবেন। এবং আমার একটা সংগঠনের ওয়েবসাইট আছে ফুরফুরা শরীফ asj.com, ফুরফুরা শরীফ asj.com। এগুলো প্লে স্টোরে যাবেন, এটাকে ডাউনলোড করবেন, করার পরে সঙ্গে টাচ থাকবেন, ডেলিকে ডেলি খবর পাবেন। আমি 21শে ফাল্গুন একটা পত্রিকা লঞ্চ করছি, যে পত্রিকাটার নাম দিয়েছি আমি রিসালাত। কথা বুঝে আসছে? কেন সমাজে অনেক রকম পত্রিকা আছে, তাওহীদ আছে, অনেক কিছু আছে, রিসালাত দরকার একটা আছে, তাই রিসালাত পেপারটার পত্রিকার নাম দিয়েছি। ইনশাল্লাহ এভাবে কাজ চলছে। আপনারা বিদেশে আছেন, আপনারাও দোয়া করবেন। আপনাদের সবাইকে বলবো আপনারাও ফুরফুরা শাহ আহলে সুন্নাত ওয়াল জামাতের মেম্বার হবেন। যদি বলেন এখানে থেকে মেম্বার হলে কি লাভ, আপনারা তো ভারতের বাইরেই আছেন, জাল ছেড়ে পালাতে পারেন, পুকুর ছেড়ে তখনও পালাননি, ঠিক না বেটি? কি গো, পুকুর ছেড়ে পালিয়েছেন নাকি? জাল ছেড়ে হয়তো পালিয়েছেন, বাংলা ছেড়ে বোম্বাই এসছেন, কিন্তু এখনো পুকুর ছেড়ে তো জাননে। অতএব আপনারাও মেম্বার হবেন, হলে কি লাভ শুনুন। বাংলায় আমি যে পাওয়ারটা তৈরি করতে চাইছি, ইনশাল্লাহ আপনারা এখানে যদি কোনো সমস্যায় পড়েন, দেশ তো একটা, সংবিধান তো একটা, হাইকোর্ট তো একটা, সুপ্রিম কোর্ট তো একটা, আইন তো একটা। ইনশাল্লাহ আপনাদের জন্যে ওখানে আমরা আন্দোলন করতে পারবো। আর জেনে রাখবেন, কান টানলে মাথায় আসে, এ কথা বুঝছেন না, বোঝেন না? অতএব আপনারা যদি বিশ্বাস রাখেন, আপনারা ফুরফুরা শাহ আহলে সুন্নাত ওয়াল জামাতের মেম্বার হবেন। এই এলাকায় আমার অনেক ভাইরা আছে যারা দায়িত্বে আছে, তাদের সঙ্গে যোগাযোগ রাখবেন। আমার এই ভাইয়ের সাথে পরিচয় তো হয়েছে আগে, আমার ওই আসপার ভাই আছে, তারপরে এইসব ভাইদের নাম কি জানি না, তো পরিচয় হলো আজকে। তারপরে কি বলে এক ভাই রয়েছে উসমান আছে, তারপরে ওখানে কি বলে আমির ভাই আছে, এসব অনেকের রয়েছে। আচ্ছা, তো যাই হোক, আমি সংক্ষেপ করছি। আসুন আর এক মর্তবা আমরা নবীকে একটু সালাম দেবো। ইয়া নবী সালাম।
সালাওয়াতুল্লাহ আলাইকা পড়িল আল্লাহ আরো বাণী পোহালো দুঃখের রজনী হইল জগৎ অনুরানী আমিনার নয় ও নির্মণি ইয়া নবী সালাম ইয়া রাসূল সালাম আলাইকা ইয়া হাবিব সালাম আলাইকা সালাওয়াতুল্লাহ আলাইকা आप सुल्ताने मदीना महबूदे वहियो सकीना नूर से मामूर सीना मुस्क से बेहतर पसीना या नबी सलाम अलैका या रसूल सलाम अलैका या हबीब सलाम अलैका सलावतुल्लाह अलैका আলহামদুলিল্লাহ আসুন দোয়া চাওয়া হবে সকলে গায়ে গায়ে বসে ইয়া রাব্বি সাল্লি নেওয়াজটা তাবারুকটা কিভাবে দেবেন দিয়ে দেন আমি বলে দেবো তাবারুকটা দিয়ে দিন যেটা মেহমান নেওয়াজ করেছেন আপনারা ওটা যারা ইন্তজামি দায়িত্বে আছেন আপনারা দিয়ে দিন আর বিসমিল্লাহ শরীফের সঙ্গে 3 বার শরীফ ফাতিহা শরীফ 10 বার সূরা ইখলাস শরীফ 11 বার দরুদ শরীফ তেলাওয়াত করুন দোয়া হবে সকলে তেলাওয়াত করতে থাকুন কাছে অনুরোধ একটা বিশেষ ঘোষণা খেয়াল করুন একটা বিশেষ ঘোষণা খেয়াল করুন যিনারা দাঁড়িয়ে আছেন তেনাদের ঘরে আগে তাবারক দেওয়া হবে আর তাবারক নিয়ে যাবার সময় হট্টগোল করবেন না আস্তে সুস্তে যাবেন এবং নিজের প্রয়োজনীয় জিনিস হেফাজতে রাখবেন কেন ভিড়ভাড়টাই বুঝতে পারছেন তো অনেক কিছু অসুবিধে হয়ে যায় নিজের জিনিসপত্র হেফাজত করে রাখবেন যা কিছু বললাম কথাবার্তায় যদি কারো মনে দুঃখ লেগে থাকে আল্লাহর রাস্তায় মাফ করবেন
आसुन दुआ चावा हबे। हम लोगों को तो बांग्ला में बोलने की आदत है, फिर भी कोशिश किए थे, कुछ थोड़ा बहुत बोलने की कोशिश किए हैं। अगर कुछ गलत हो जाए तो माफ़ी मांग चाहते हैं, माफ़ कर दीजिएगा। আর যেটা ভারত আমার দেশে যেটা রুলস আছে সেই রুলস অনুযায়ী মাইক বেশি রাত পর্যন্ত বাজানো ঠিক নয়। এটা একটা সিটি টাউন, আপনারা তাবারুক লিওয়ার পরে আস্তে আস্তে যাবেন। বিশেষ ঘোষণা, আগামী 15 এপ্রিল মালাড মালনী হুজুর আব্বাস হুজুর আসছেন, আপনাদেরকে সবাইকে দাওয়াত দেওয়া হলো, আপনারা যাবেন তো? সুবহানাল্লাহ। আগামী 15 এপ্রিল। सुन्नी दावत इस्लामी का दूसरा सालाना इज्तिमा इसी जगह होगा इंशाअल्लाह। 4 मार्च वक्त दोपहर 4 बजे से लेकर 10 बजे तक इसी जगह में होगा इंशाअल्लाह। मेहमान खुसूसी हजरत अल्लामा मौलाना शाकिर अली नूरी साहब जो आमिर सुन्नी दावत इस्लामी का आमिर है। दूसरा खुसूसी मेहमान मौलाना औलाद गौसे आजम सैयद अमीनुल कादरी साहब दामद बरकतहुमुल आलिया। इसी जगह में 4 मार्च को इसी जगह में होगा इंशाअल्लाह। दूसरा सालाना दारुल उलूम गुलशान फातिमा कॉन्फ्रेंस दूसरा सालाना, मुकर्रिर खुसूसी मुफ्ती हसन मंजर साहब किबला बतारीख 11 मार्च चीता कैंप टॉम्बे मुंबई 88 स्टार स्कूल के बाजू में, चीता कैंप स्टार स्कूल के बाजू में सालाना दूसरा दारुल उलूम की तरफ से मतलब सालाना इज्तिमा हो रहा है, जिसमें खुसूसी मेहमान मुफ्ती हसन मंजर साहब, दूसरा इसका क्या, दूसरा मुकर्रिर पीर तरीक़त सैयद अशराफ साहब किबला 11 मार्च। আপনারা তাবাররুক দিচ্ছেন, দয়া করে এক অপরকে সাহায্য করবেন আর শোরগোল করবেন না। এক অপরকে তাবাররুক দিতে সহযোগিতা করবেন। ভলেন্টিয়ার্সগণ বিনা আওয়াজে তাবাররুক দেন। আল্লাহুম্মা আমিন। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. رب ارحمهما كما ربياني صغيرا. اللهم ادخلنا الجنة بغير حساب. اللهم اهدنا الصراط المستقيم. या अल्लाह अर्जुकना शफाअतहु यौमल क़ियामत। बाद मगरिब থেকে আল্লাহ বেঙ্গল বোম্বাই বেঙ্গলি অ্যাসোসিয়েশন মুজাদ্দিদি অ্যাসোসিয়েশনের পরিচালনায় আজকে जिक्र मौलूद नबी सल्लल्लाहु के अल्लाह पाक এই যে মাহফিলকে আপনি কবুল করুন। আল্লাহ হালাল পয়সা থেকে যে তাবারুক করেছে আল্লাহ তাবারুককে আপনি কবুল করে নিন। আল্লাহ এই নেওয়াজের ওসিলায় মানুষের পেটের বিমারকে আপনি ভালো করে দিন। আল্লাহ ইয়া আল্লাহ আমাদের এই মাহফিলে যারা মওলুদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যারা শরীক হয়েছে, আর্থিক সহযোগিতা করেছে, প্রত্যেকের দানকে কবুল করে আল্লাহ। এই সুন্নি মসজিদে যারা দান করেছে প্রত্যেকের দানকে কবুল করে আল্লাহ।
या अल्लाह शामिल की सौंप दे थे सर्वप्रथम आकाए नामदार तजदर मदीना फ़क्र मौजूदा सैयदुल मुरसलीन रहमतल लिल आलमीन हुजूर पुरनूर सल्लल्लाहु अलैहि वसल्लम रूह पाक के सौंप तो नजराना से पहुँचे दीन हुजूर आला औलाद अम्मा जान साहब करम साहबीगण हज़रत इमाम हसन हुसैन रज़ियल्लाहु तआला अन्हुमा हुजूर रूह पाक के सौंप पहुँचे दीन जन्नतुल बाकी जन्नतुल मुआरा सर मुबश्शिरा खुलफाए राशिदीन और अम्मा जान खदीजतुल कुबरा हुजूर पाक के सौफना पहुँचे दीन। ए रब्बी अल्लाह खास करे गौसुल आज़म महबूब सुबहानी कुतुब रब्बानी गौस समदानी हज़रत बरो पीर अब्दुल कादिर जिलानी अल बगदादी हुजूर पाक के सौफ पहुँचे दीन। मुजाद्दिद अल्फसानी वहुद्दीन नक्शबन कुतुबुद्दीन बुख्ते काकी शाह जलाल बैजिद बसूर पर के सौ पहुँचे दीन। हिंदर अली गरीब नवाज ख्वाजा मोइनुद्दीन चिश्ती संजाली आजमी रहमत रूप के सौ पहुँचे दीन अल्लाह अल्लाह हाजी अली हुजूर रूप के सौ पहुँचे दीन अल्लाह शाह मखदूम हुजूर रूप के सौ खाना पहुँचे दीन अल्लाह या अल्लाह खास कर आला हज़रत अहमद रज़ा खान रूप के सौ पहुँचे दीन अल्लाह या अल्लाह दयामय दया कर अल्लाह हबीबेर खतीरे हाजी इमदादुल्लाह मुहाजिर मक्की रहमहुल्लाह के सवाब खाना पहुँचे दिन अल्लाह या अल्लाह तमाम विश्वली गौस कुतुब अब्दा सादा सालीन आरिफ बिल्लाह प्रत्येक रूपा के सवाब पहुँचे दिन अल्लाह खास करे जिनार वसीलाय बांग्ला उड़ीसा आसाम त्रिपुरा मेघालय काबुल कांदार बातकसान पेशोয়ার मुल्तान बर्माয় বিরাট এলাকার মানুষ ইমানের কলেমা পেয়েছে আল্লাহ मुर्शिद आला अल्लामा सैयद अबू बकर सिद्दीक अल कुरैश अल हासिमी रहमहुल्लाह फुरफुरावी हुजूर रूप के सौ पहुँचे दिन हुजूरेर पाँच कलिजार टुकड़ा क़य्युमुज़्ज़मान बड़ हुजूर मुफ्ती आज़म मेज हुजूर मदार जादुली नौ हुजूर आशिक रसूल सज हुजूर फनाफिल्ला फनाफि शेख फनाफि रसूल छोटे हुजूर रूप के सौ पहुँचे दिन अल्लाह हाफिजुल हदीस बशीरत अल्लामा रूहुल आमीन रहमत रूप के सौ पहुँचे दिन अल्लाह तमाम खलीफा हुजूर रूपा के सौ पहुँचे दिन अल्लाह हमार मुसद्ददा जमाने खलीफा सऊदी जमीन शिया चितना दे रूपा के सौ पहुँचे दिन अल्लाह या अल्लाह विभिन्न हमार भारतवर्षेर बहुत सुन्नी उलामा आलेमे दीन हक्कानी उलामा पीर माशाइखरा चले गेছে प्रत्येक हजरत जे रूपा के सौ पहुँचे दिन अल्लाह आज के दिन जरा हाथ तुलेছি माँ बाप छेड़े दिए बोम्बाई एसे बसे अल्लाह काज काम व्यवसा वाणिज्य करार जन्य अल्लाह आमादेर आत्मीय स्वजन पाड़ा प्रतिवेशी बाप मा भाई बोन अब्बू आम्मू जरा चले गेছে प्रत्येकকে জান্নাতুল ফেরদাউস नसीब करे दिन यदि कारो कब्र आजा हुए থাকে হাবিবের খাতিরে माफ करे दिन ए अल्लाह विशेष करे खास करे आज के जरा আমরা हाथ তুলেছি अल्लाह आमादेर अब्बा आम्मा भाई बोन सकलेर हायात दाराज করুন अल्लाह अल्लाह आमादेर आत्मीय स्वजनদের সকলকে বিপদ আপদ বালা মুসিবত রোধ মুক্ত করে রাখুন আল্লাহ আল্লাহ আমাদের প্রত্যেকের রুচিতে কারবার ব্যবসা বাণিজ্যে বরকত দিন আল্লাহ আল্লাহ আমাদের তিজারতিতে উন্নতি দিন আল্লাহ আল্লাহ জালিমদের হাত থেকে আমাদেরকে হেফাজত করুন আল্লাহ আল্লাহ মুসলমানদের রুচিতে ব্যবসা বাণিজ্যে বরকত দিন আল্লাহ আল্লাহ আমার মুলকে প্রত্যেকটা মুসলিম কওমকে আল্লাহ যে যেখানে বাড়ি হোক প্রত্যেকের রুজিতে তিজারতিতে বরকত দিন আল্লাহ अल्लाह हमार मुल्केर ऊपर अपनी शांति दीन अल्लाह अल्लाह हमार मुल्केर ऊपर अपनी रहमत दीन अल्लाह अल्लाह हमार मुल्क हिंदुस्तान के विदेशी शक्ति থেকে हिफाजत করুন अल्लाह या अल्लाह हमार मुल्क आमान चायনের সাথে সকলকে থাকার তৌফিক দিন अल्लाह अल्लाह हमार मुल्कকে যারা নষ্ট করতে চায় সন্ত্রাসীকে ধ্বংস করে দিন अल्लाह या अल्लाह हमार मुल्कকে সন্ত্রাস মুক্ত করুন अल्लाह या अल्लाह हमार मुल्कকে প্রত্যেক মুসলিম এবং অন্য সাথে মিলে মিশে থাকার তৌফিক দিন अल्लाह या अल्लाह हमार मुल्कকে সকল के ईमानेर कलेमा पढ़ा तौफीक दिन अल्लाह अल्लाहुम्मा हिदना सिराताल मुस्तकीम अल्लाह एखाने যতগুলো হযরত আলেম উলামা বিভিন্ন মসজিদের ইমাম যারা তাশরীফ এনেছেন আল্লাহ প্রত্যেকটা মাশায়েখ হযরত আল্লাহ আত্মীয় স্বজন সকলকে জান্নাতি করবেন আল্লাহ ইনাদের প্রত্যেকের আপনার জন্য পিছে যে হায়াত দারাজ করুন আল্লাহ ইনাদের সকলকে আমার রাসূলের গোলাম বানিয়ে নিন আল্লাহ আমাদের সকলকে আপনার নবীর শাফাআত আতা করবেন আল্লাহ আল্লাহ আমাদের সকলকে আপনার রাসূলের শাফাআত আতা করবেন আল্লাহ
আল্লাহ আমাদের কবরে মঞ্জিল থেকে প্রত্যেকটা মাকামকে হাসানের সঙ্গে জান্নাতুল ফেরদাউস নসিব করবেন। আল্লাহ মুজাদ্দিদ জামানের সিলসিলার উপরে আহলে সুন্নাতুল জামাতের উপরে আমাদেরকে কায়েম রাখবেন। আল্লাহ আল্লাহুম্মা ইহদিনাস সিরাতাল মুস্তাকিম, আল্লাহুম্মা ইহদিনাস সিরাতাল আলহামদুলিল্লাহি রাব্বিল আলামিন। আল্লাহ এই এলাকায় যতজন আজকে হাত তুলেছে এরা সবাই আমার দাদা হুজুরের মুরিদনি, এদের ভাই হয়ে, এদের পীরের আওলাদ হয়ে, নবীর বংশধর হয়ে দোয়া চাই এদের সকলের জানমাল আপনি হেফাজত করবেন। আল্লাহ এদের ওপরে যারা অত্যাচার করবে তাদেরকে আপনি ধ্বংস করে দেবেন। আল্লাহ এদের সকলের ব্যবসা বাণিজ্য আপনি বরকত দেবেন। এদের সকলের বাচ্চা, স্ত্রী, স্বামী, মা বাবলের সুখে শান্তিতে রাখবেন। আল্লাহ এদের সকলকে আপনার হাওয়ালায় রেখে যাচ্ছে। আল্লাহ এদের সকলকে আপনার হাওয়ালায় রেখে যাচ্ছে। এরা আমার ভাই, এদের সকলকে আপনার হাওয়ালায় রেখে যাচ্ছে। আল্লাহ আল্লাহুম্মা ইহদিনাস সিরাতাল মুস্তাকিম। আমিন সুম্মা আমিন। বারাকান লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। সকলে শুনুন, খবরদার হট্টগোল করবেন না। আমি যেটা বলছি শুনুন, দেশের পরিস্থিতি ভালো নয়, আস্তে আস্তে যান। আসসালামু আলাইকুম। আপনারা যদি দয়া করে একটু খালি করেন, আমরা নিয়াজ দিয়ে বের হতে পারছি না, ভলেন্টিয়ার্স নিয়াজ দিয়ে বের হতে পারছে না। আপনারা যদি একটু সাইডে সরে আসেন দয়া করে, ওটারা দয়া করে একটুখানি সরে আসেন। আপনারা স্পেশাল ডান সাইডের থেকে সরে যান দয়া করে। আমাদের নিয়াজ বিতরণ করার জন্য খুব অসুবিধা হচ্ছে, ভলেন্টিয়ার্স নিয়াজ দিয়ে বের হতে পারছেন না। আপনারা যেনারা হুজুরের সাথে মুসাফা করার জন্য বসে আছেন, দাঁড়িয়ে আছেন, দয়া করে একটু সময় দেন নিয়াজ বিতরণ করার। নিয়াজ বিতরণের পরেতেই আমরা আপনাদেরকে সুযোগ দিয়ে দেবো।